반갑습니다. 웰스입니다. 팝음악으로 배우는 영어 표현 이번 시간은 가수는 퀸이구요 곡명은 Thanks God is Christmas라는 곡입니다. 1번부터 8번까지 8개의 노래말 준비했구요 하나하나 같이 알아보도록 하겠습니다. 1. Oh my love, we've had our shell of tears 오 내 사랑, 우리는 우리 몫에 눈물을 흘려왔어요. 2. Oh my friends, we've had our hopes and fears 오 나의 친구들이에요. 우리는 우리의 희망과 두려움을 누려왔습니다. 3. Oh my friends, it's been a long hard year 오 나의 친구들이에요. 정말 길고 힘든 한 해를 보내왔어요. 4. But now it's Christmas, yes, it's Christmas 그러나 오늘은 크리스마스입니다. 그래요, 오늘은 크리스마스예요. 5. Thanks God, it's Christmas 신이요, 감사합니다. 오늘은 크리스마스입니다. 6. The moon and stars seem awful, cold and bright 달과 별들이 굉장히 차갑고 밝게 보입니다. 7. Let's hope the snow will make this Christmas light 눈이 이번 크리스마스를 제대로 만들도록 한번 희망해봅시다. 8. My friends, the world will share this special light 내 친구들 그리고 온 세상이 특별한 밤을 함께 나눌겁니다. 라는 노래입니다. 1번부터 8번까지 한번 쭉 연결해드릴게요. 오 내 사랑, 우리는 우리의 몫에 눈물을 흘려왔습니다. 오 나의 친구들이요, 우리는 우리의 몫에 희망과 두려움을 누려왔습니다. 오 내 친구들이요, 정말 길고도 힘든 한 해였습니다. 그러나 지금 크리스마스예요. 예, 크리스마스입니다. 신여, 감사합니다. 오늘은 크리스마스입니다. 달과 별들이 정말이지 차갑고 밝게 빛납니다. 보입니다. 눈이 내려서 크리스마스를 제대로 만들 수 있기를 희망해봅시다. 나의 친구들 그리고 온 세상이 이 특별한 밤을 함께 나누게 될 겁니다. 라는 노래입니다. 가사는 특별하게 어려운 건 없고요. 가수 퀸이 원래 노래를 잘하고 그래서 이 노래가 굉장히 좋게 불러줬습니다. 그리고 몇 가지 표현을 알고 가면, 3번쯤 알고 갑시다. Long, hot, ear라는 표현. long이라는 단어가 길다, 힘들다는 뜻이고요. long이 길고, long, hot, ear. 길고, 힘들다는 뜻입니다. 자, 그리고 7번에, 자, let's time에 동사, 뭐, 뭐, 하자. 제안하는 거죠. let's hope, 한번 희망해봅시다. 라고 뜻이고요. 자, 그리고 7번에, 이때 make은 일반적인 5형식입니다. this 크리스마스가 목적어, 해영사가 목적고예요. 자, 이번 크리스마스를 light, 올바르게 한번 제대로 만들어 보자 싶습니다. 아, 이 정도면 뭐 된 것 같아요. 자, 여하튼, 아, 굉장히, 크리스마스 캐롤 말고요. 아, 크리스마스 노래가 또 여러 곡이 있는데, 자, 크리스마스 노래 중에 좋은 곡 중에 하나입니다. 아, 크리스마스 노래 중에 하나입니다.